আসসালামু আলাইকুম সবরে। আজকে গেছলাম আমি পিঠা উৎসবো, পুলিশ লাইন স্কুলো, রিকেই বাজার, সিলেট women's chambers of কমার্সর উদ্যোগে আয়োজিত পিঠা উৎসবো। আইক্কা দেখিয়া কিতা কিতা আছে ইনো মাঝে। গেইটে দিয়া ঢুকিয়াউ আপনারা দেখতা পারবা রেশমাস কিচেন আছে, আছে সিনহাস কুইজ, আরও অনেক স্টলগুলা আছে। তো প্রথমে আমরা গেলাম রেশমাস কিচেনো, গিয়া তারার ফুড ট্রাই করছি, আলহামদুলিল্লাহ ভালা আছিল। আপনারাও গিয়া ট্রাই করতা পারবা, দেখতা পাররা তারার ফুডগুলা কিতা কিতা আছিল। পিঠা, এরপরে খানির বিভিন্ন আইটেম আছিল তারার ইনো মাঝে। এরপরে আটি আটি আমরা পয়লা ভিতরে গেলাম, গিয়া ইনো মাঝে আমরা সিলেটর বিভিন্ন পেজর স্টল পাইছি। এরপরে পাইলাম যে ফেসবুকর সবচেয়ে popular group women in ই-কমার্সর স্টল। ইখানো খানির পাশাপাশি আছে আচার, তারপরে বিভিন্ন ধরনর এই ঘর হাজানির উপক্রম। আর এর পাশে আছে সামায়রা পিঠাঘর, তারার খানিও আলহামদুলিল্লাহ ভালা। আপনারা ভিডিওত তারার বিভিন্ন খানি সম্পর্কে জানতে পারবা, তারা একটা ভিডিও দিছইন আমরারে। এরপরে আছে সিলেটর সবচেয়ে পপুলার পিঠা যে বানাইন আন্টি, আন্টির ইয়াসমিন কিচেনর স্টল। আমরা স্টলো গিয়া পয়লা ভিজিট করছি, তারার ফুডগুলা আপনারা দেখতা পাররা, অসাধারণ আর ইয়াম্মি ফুড সবগুলা। আলহামদুলিল্লাহ তারার ফুড। এরপরে আবার আমরা গেলাম সামায়রা পিঠাঘরো, তারার খানির রিভিউ সম্পর্কে জানার লাগি তারার কাছ থাকি। তো আপনারা তারার খানি দেখতা পাররা, তারা অনলাইনো অফলাইনো সেল করইন। তো এখন অউ ভিডিওর মাঝে আপনারা জানতে পারবা অউ আপুর কাছ থাকি তারা কিলান সেল করইন। আসসালামু আলাইকুম। সিলেটের ঐতিহ্যবাহী পিঠাগুলা পাবেন সামায়রা পিঠাঘরে। এখানে বিভিন্ন ধরনের পিঠা আছে। আজকে এখানে আইটেম হচ্ছে 32টা থেকে 33টা আইটেম আছে। অলরেডি অনেকগুলো আইটেম শেষ হয়ে গেছে। আর আপনারা যে কেউ টেস্ট করতে চাইলে অবশ্যই কালকে আমাদের এখন পর্যন্ত পুলিশ লাইনের মাঠে আরও একদিনের মেলা আছে কালকে পর্যন্ত। আপনারা সকাল 8টা থেকে রাত 8টা পর্যন্ত অবধি চলবে। সবাই চলে আসবেন, আমন্ত্রণ রইল। ইখানো যারা স্টল দিছইন সবরউ অইলো গিয়া আপনার অনলাইনো পেজ আছে, আপনারা online page search মারলে পাইবা। এরপরে আমরা কিছু সাংস্কৃতিক অনুষ্ঠান দেখলাম। ইখানোর মাঝে আছলা নতুন দামান ভাইরাল গানর গায়কও, আর সিলেটি এক আপুয়ও গান গাইছইন। সিলেটি আপুয় গান গাওয়ার সময় হঠাৎ করি কারেন্টও গেছিলগি। সো সবটা দেখতা পারবা ভিডিওর মাঝে, লগেউ থাকউক্কা। প্রথম যৌবনের বেলা আমারে পাইয়া ও বোলা, প্রেম শিখাইয়া কেন ছাইড়া গেল গো? জ্বালাইলো যে যত আছো সবাই হুঁশিয়ার, টকবক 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 ঘোড়া ছুটিয়ে।